చరిత్రలో మనం ఉండడం గొప్ప కాదు, మనకు చరిత్ర ఉండడం గొప్ప. ఇప్పుడు జనాలకి నువ్వు కావాలి. యువత ఇప్పుడు నడుస్తుంది సార్. మిమ్మల్ని తప్పుగా అనుకున్న ప్రతి ఒక్క వ్యక్తి కూడా ఈ రోజు ఆలోచిస్తున్నారు సార్. నారా లోకేష్ గారు అంటే ఏంటో మీరు మొన్న 10th ఇంటర్ ఎగ్జామ్స్ మీద కానీ గ్రూప్ 1 ఉద్యోగాల మీద కానీ మీరు చేసిన పోరాటం అనేది రాష్ట్ర ప్రజలు చూస్తున్నారు సార్. ప్రజల్లో మార్పు వస్తుంది సార్. ఆ మార్పు దిశగా మీరు పనిచేస్తారని ఆశిస్తున్నాను సార్. మీరు మా కోసం ఫైట్ చేయాలి సార్. ఎంత మేము ఉంటాం సార్. మీకు జన్మదిన శుభాకాంక్షలు.